సైకాడ్స్ ఇవి ఒక లివింగ్ ఫాసిల్ ప్లాంట్స్. సైకాడ్స్ డైనోసార్స్ కాలం నుంచి ఈ భూమి మీద ఉన్నాయి. ఆ కాలంలో ఉన్న మొక్కల్లో 20% ఈ సైకాడ్స్ గ్రూప్కి చెందినవే. ముఖ్యంగా హెర్బివరస్ డైనోసార్స్ ఈ సైకాడ్స్ని ఆహారంగా తీసుకునేవి. ఈ రీజన్స్ వల్ల ఆ పీరియడ్ ఆఫ్ టైంని ఎరా ఆఫ్ సైకాడ్స్ అండ్ డైనోసార్స్ అంటారు. సైకాడ్స్ అనేవి జిమ్నోస్పర్మ్ కేటగిరీకి చెందినవి. అంటే వాటికి ఫ్లవరింగ్, ఫ్రూటింగ్ ఉండదు, సీడ్స్ మాత్రం వస్తాయి. సైకాడ్స్ చూడడానికి ఒక ఫర్న్ ఇంకా పామ్ ట్రీ కలిపితే ఎలా ఉంటుందో అలా కనిపిస్తుంది. వీటి లీవ్స్ షార్ప్గా ముళ్ళులా ఉంటాయి. వాటిలో ఉన్న కొన్ని న్యూరోటాక్సిన్స్ వల్ల పాయిజన్స్ నేచర్ని కలిగి ఉంటాయి. సైకాడ్స్లో సైకస్ రెవల్యూటా అనేది మోస్ట్ కామన్ వెరైటీ. అది డైషియస్, మేల్ ఫీమేల్ సపరేట్గా ఉంటాయి. వీటి పాలినేషన్ అనేది బీటిల్స్ ఇంకా కొన్ని ఇన్సెక్ట్స్ ద్వారా జరుగుతుంది. సో నెక్స్ట్ టైం ఈ మొక్కను చూస్తే గుర్తుపెట్టుకోండి, ఇది ఒక లివింగ్ హిస్టరీ అని అండ్ ఒక డేంజరస్ ప్లాంట్ అని కూడా గుర్తుపెట్టుకోండి. దిస్ ఈజ్ అనిల్. వీడియో నచ్చినట్టయితే లైక్, కామెంట్, షేర్, సబ్స్క్రైబ్ చేయండి.